हेलो एंड वेलकम टू न्यू आई स्टडी सेंटर। आज हम लोग इस वीडियो के दौरान पे हम लोग एक नया पॉइंट लेके आए हैं, व्हिच वाज हम लोगों को मतलब एक क्वेश्चन आ रहा है इसके हिसाब से। तो पहली बात यह है कि डीवी चेंजिंग के लिए और दूसरा फर्स्ट प्रमोशन के लिए हम लोग ये वीडियो बना रहे हैं। एक बार याद करके थोड़ा गौर करके देख लीजिएगा। इसमें एक पॉइंट है, डीवी का चेंज करने का कोई ऑप्शन है करके मुझे मतलब हम लोगों का ग्रुप में बहुत ज़्यादा मैसेज आ रखा है। एक पॉइंट यह है कि आपको अगर सीवियर हेल्थ कंडीशंस या कुछ प्रॉब्लम्स या कि वो जल्दी क्यों नहीं हो पाएगा, मतलब जल्दी उसका प्रोसेस नहीं हो पाएगा, तो आप एक मेल कर सकते हो कि जो आपको मेल आया होगा ना जो ईमेल पे, तो उसी को रिप्लाई कर सकते हो कि आपका कंडीशन क्या है, मतलब कि आपका फादर और मदर का कंडीशन, हेल्थ कंडीशन बहुत ज़्यादा सीवियर है और वहाँ पे रहने का मतलब आपको जिम्मेदार बनता है ना वहाँ पे रहने का, तो वहाँ पे रहना चाहिए, इट इज़ एन एमरजेंसी नीड। तो आप ये काम कर सकते हैं कि वो सब मतलब डॉक्यूमेंट्स जो भी है वो सब लगा के आप डीवी के लिए चेंजिंग के लिए आप मेल कर सकते हो। उसका रिप्लाई आपको एक हफ्ते के अंदर मिल जाएगा। अगर नहीं मिला, यदि नहीं मिला होगा, तब एक काम कर लीजिएगा, आपको जाके उसको डीवी देना ही पड़ेगा, क्योंकि यहाँ पे श्योरिटी नहीं बता पा रहे हैं, क्योंकि 90% वो लोग देखेगा उसके हिसाब से रिप्लाई करेगा, ठीक है। देर इज़ एन 10% ओनली चांसेस फॉर गेटिंग एक्सटेंशन ऑफ डीवी। तो आपको डीवी एक्सटेंशन के लिए चाहिए होगा तो आप बिल्कुल आप मेल करना पड़ेगा। अगर वो उसका ऑफिसर जो देखता है मेल्स वो सब उसके ऊपर डिपेंड करता रहेगा। अगर नहीं दिया यदि तो आप लूज़ कर जाएगा जॉब। तो इसीलिए आप जल्द मतलब डीवी एक्सटेंशन के लिए आप चाह रहे होगा तो थोड़ा पहले ही मैसेज कर लीजिए मेल पे, ताकि एक हफ्ते के अंदर आपको मेल नहीं मिला आप जाके फिर डीवी दे सकते, क्योंकि कॉल से वो लोग उतना जल्दी मतलब रेस्पॉन्ड नहीं करेगा कॉल को। जॉइनिंग ऑर्डर के लिए बात करेंगे। अगर जॉइनिंग ऑर्डर आपको मतलब जॉइनिंग ऑर्डर आपको दो तरीके से आपको भेज दिया जाएगा। पहले एक है मेल के थ्रू पे, मतलब आप जॉइनिंग के लिए थोड़ा जल्दी तैयारी करने के लिए आपको मेल से पहला आएगा, उसके बाद आपको पोस्ट भी कर दिया जाएगा। जैसा अभी डीवी के लिए आपको बाई मेल और बाई पोस्ट से आ रहा है ऐसा ही। तो अगर आपने उसमें नोटिस किया होगा, अगर मेल का डेटेड होगा 8 जुलाई 2024, मतलब 8 जुलाई को आपको मेल यहाँ से शुरू हो गया तो आपको रीच होगा 8 को ही मतलब मेल पे, तो आप उसमें मेंशन कर दीजिए कम से कम 30 डेज के अंदर, मतलब कि ऑन और बिफोर 7th अगस्त 2024, मतलब आपका जॉइनिंग डेट ये बोल के रखेगा उसमें कि 7th अगस्त 2024 से पहले या तो उसी डेट पे, मतलब 7th अगस्त के डेट पहले या तो उससे पहले आप जॉइनिंग होने के लिए जॉइनिंग हो सकते हो। तो इसके लिए आप कभी भी मतलब जैसे लेटर रिसीव हुआ तुरंत उसका अगला दिन भी ज्वाइन हो सकते हैं, मतलब कि 8 जुलाई का आपको लेटर इश्यू हुआ तो आपने 9 जुलाई का आके ज्वाइन हो गया, ऐसा भी कर सकते हैं, क्योंकि उनमें मेंशन किया जाएगा कि ऑन और बिफोर द डेट व्हिच वाज मेंशनड, ठीक है। तो आप 9 तारीख को भी ज्वाइन हो जा सकते हो, पर यहाँ पे एक टर्म्स एंड कंडीशंस है, जो पहले आया उसको पहले प्रमोशन मिलेगा करके कई लोग बोलते रहता है। तो इंडियन नेवी में कहीं पे भी, इंडियन नेवी में नहीं, इंडियन डिफेंस में कहीं पे भी ऐसा रूल नहीं है, फर्स्ट ऑन फर्स्ट का रूल कभी भी नहीं है। फॉर अगला प्रमोशन के लिए कभी भी फर्स्ट ऑन फर्स्ट का रूल नहीं है, ठीक है। यहाँ पे एक रूल होता है कि अगला फर्स्ट प्रमोशन के लिए आपको जो मेरिट लिस्ट बना होगा ना, तो आपको मेरिट लिस्ट भेज दिया जाएगा। मेरिट लिस्ट का डिपेंड करके ही आपको अगला प्रमोशन, जब फर्स्ट प्रमोशन मिल जाएगा, मतलब प्रमोशन की लिस्ट में अगर इलेक्ट्रिकल फिटर हो आप, अगर इलेक्ट्रिकल फिटर में आप पहले नंबर पे हो तो अगला जो प्रमोशन लिस्ट बनेगा उसमें पहले नंबर पे आप ही रहोगे। अगला प्रमोशन कभी भी जॉइनिंग डेट पे आप जहाँ जब मतलब कब जॉइनिंग हो तो उस पर कभी भी डिपेंड नहीं करता। और अगर आपने यदि उस जिस लास्ट डेट दिया था, मतलब 7th अगस्त 2024 आपका जॉइनिंग डेट का लास्ट डेट है, तो अगर आपको कुछ रीजंस की वजह से मतलब आप कहीं पे भी नौकरी कर रहे हो, वहाँ पे रिलीविंग ऑर्डर मिलने में थोड़ा टाइम लग रहा है, या तो आपका पापा और माँ का हेल्थ कंडीशन थोड़ा सीवियर है, या तो आपका हेल्थ कंडीशन थोड़ा सीवियर है, तो आप उस डेट को एक्सटेंड कर सकते हो
बाय द टाइम ऑफ 45 डेज। मतलब अगर आप 7 अगस्त 2024 से पहले ज्वाइनिंग होने के लिए बोला तो आप इस डेट को एक्सटेंड कर सकते हो 45 डेज तक। डेट हम लोग मेंशन करेंगे, उस डेट तक आप ज्वाइनिंग हो सकते हो। और उसमें भी एक बेनिफिट है, जो बंदा अगर 7 अगस्त से पहले ज्वाइन नहीं हो पाया उसका भी सीनियर लिस्ट इसी में बनेगा, कोई भी प्रॉब्लम नहीं रहती इसमें भी। अगर आप 45 डेज एक्सटेंशन ले करके भी ज्वाइन हुआ तो मेरिट लिस्ट में, अगर आप पहले नंबर वाले हो और आपने एक्सटेंशन भी लिया फिर भी आप मेरिट लिस्ट में पहले नंबर पर रहोगे, उसमें कोई भी शक नहीं है। क्योंकि ये टर्म्स एंड कंडीशंस 90 डेज पर, मतलब जिस दिन आपको लेटर इश्यू हुआ था, ज्वाइनिंग ऑर्डर इश्यू हुआ था, उस डेट से 90 डेज तक कभी भी आप 90 डेज के अंदर कभी भी आप ज्वाइन हो सकते हो एज पर द गवर्नमेंट रूल। CCS रूल कहते हैं इनको, इसमें मेंशन किया गया है। अगर यदि आपने 90 डेज से भी लेट होकर के ज्वाइन कर रहे हो आफ्टर 3 मंथ्स, देन क्या होता है, आपका सीनियरिटी लूज कर देगा, जो अगला प्रमोशन का होगा ना वो सीनियरिटी लूज हो जाएगा बस। और ये मतलब अभी ये क्वेश्चन आपको मन में आया होगा कि सर अगर मैंने पहले ज्वाइन हो गया तो उसका बेनिफिट्स क्या है। बेनिफिट्स ये होगा, जिस दिन आप लोग रिपोर्ट करेंगे ज्वाइनिंग के लिए उसी दिन से आपका सैलरी शुरू हो जाएगा। और ये जो अगला क्वार्टर, जो क्वार्टर आपको मिलना चाहिए, मतलब क्वार्टर्स के लिए आप क्लेम कर रहे हो, ज्वाइनिंग डेट के हिसाब से ही क्वार्टर का अलॉटमेंट होगा। अगर आपने पहले ज्वाइन किया तो क्वार्टर लिस्ट में, तो अब जब क्वार्टर के लिए अप्लाई करोगे तो क्वार्टर लिस्ट में आप ही पहले रहेगा जो पहले ज्वाइनिंग हुआ था। ये मेरिट के ऊपर नहीं बनेगा, खाली मेरिट के ऊपर बनेगा। अगला प्रमोशन, फर्स्ट प्रमोशन जो होता है वो मेरिट के ऊपर बनता है, बाकी सब मतलब कि क्वार्टर अलॉटमेंट और इंक्रीमेंट के बारे में मैं अभी बताना चाहता हूँ। और सैलरी भी, सैलरी अगर पहले ज्वाइन होता उस दिन से ही आपको सैलरी शुरू हो जाएगा। और दूसरा बात इंक्रीमेंट की बात करें, इंक्रीमेंट 2 सेशंस में आप लोगों को मिल जाएगा, साल भर में एक बार, साल में एक बार 2 सेशंस होता है। अगर आपने 180 डेज पहले अगर ज्वाइन हो गया होगा साल की दो ये टेंटर सर साल भर में 2 बार इंक्रीमेंट का डेट दिया जाएगा, पर आपको एक ही मतलब साल में एक ही बार आपको इंक्रीमेंट आएगा। ये या तो January 1st को इंक्रीमेंट मिलेगा या तो July 1st को। अगर आपने ज्वाइन हुआ डेट 180 डेज से भी ज़्यादा हो गया, मतलब July 1st को आप ज्वाइन हो रहे हो, उससे पहले 180 डेज का पहले आप ज्वाइन हो गया होगा, तो आपको फर्स्ट इंक्रीमेंट जुलाई में मिल जाएगा। या तो आप जनवरी में इंक्रीमेंट डेट, आप July 1st से पहले ज्वाइन हो गया तो आपको जनवरी में मिल जाएगा। ये इंक्रीमेंट भी उसी का ऊपर डिपेंड करके, मतलब ज्वाइनिंग का डेट का ऊपर की डिपेंड करके आपको आएगा। और बाकी सब तो जो भी सीनियरिटी लिस्ट बनेगा इनका, मतलब कि क्वार्टर का और इनका, वो सब ज्वाइनिंग डेट का हिसाब से बनेगा। ओके, थैंक यू वन एंड ऑल। अगर कुछ भी डाउट होगा तो आप कमेंट कर सकते हैं, कमेंट में हम लोग आपको आंसर देने के लिए हम लोग कभी भी तैयार रहते हैं। थैंक यू। ఐ స్టడీ సెంటర్కి స్వాగతం. ఈ వీడియోలో ఇండియన్ నేవీ సివిలియన్, పర్టికులర్లీ ఆల్ కేటగిరీ ఆఫ్ పోస్టులు, స్కిల్డ్ కానీ, టీఎంఎం కానీ, ఛార్జ్మెన్ కానీ, ఫస్ట్ ప్రమోషన్ ఎలా ఉంటుంది, దాని యొక్క టర్మ్స్ అండ్ కండిషన్స్ ఏ విధంగా ఉంటాయి అనే దానికోసం ఈ వీడియో చేయడం జరుగుతుంది. అయితే ఈ ఏదైతే ఇండియన్ నేవీ సివిలియన్కి ప్రమోషన్ పాలసీస్ ఉంటాయో, టర్మ్స్ అండ్ కండిషన్స్ అన్నిటిని నేను ఎక్స్ప్లెయిన్ చేస్తూ ప్రీవియస్గా ఒక వీడియో చేశాము. కానీ ఆ వీడియోలో ఫస్ట్ ప్రమోషన్ యొక్క టర్మ్స్ అండ్ కండిషన్స్ కాకుండా జనరల్గా అన్ని పోస్టులకి నెక్స్ట్ స్టెప్ బై స్టెప్ కండిషన్స్ ఎలా ఉంటాయి అనేది మాత్రమే నేను చేశాము. వేరేస్ ఫస్ట్ ప్రమోషన్కి మాత్రం ఆ టర్మ్స్ అండ్ కండిషన్స్ ఫాలో అవరు, పర్టికులర్గా డిఫరెంట్ టర్మ్స్ అండ్ కండిషన్స్ ఫాలో అవుతారు. ఇది ఆల్ కమాండ్స్ అప్లికేబుల్, ఆల్ పోస్ట్ అప్లికేబుల్. సో కేర్ఫుల్గా వినండి, క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాం. ఫస్ట్ ఒక క్లారిటీ ఇవ్వాలి, ఇచ్చిన తర్వాత నేను ప్రమోషన్ పాలసీలోకి వెళ్తాను. డాక్యుమెంట్ వెరిఫికేషన్కి ఒక డేట్ మనకి ఫిక్స్ చేసి పిలిస్తే ఆ డాక్యుమెంట్ వెరిఫికేషన్ని 99% చేంజింగ్ చేయడం అవ్వదు. ఒకవేళ అవ్వాలి అని అంటే ప్రాపర్ ఎవిడెన్స్తో మీరు మెయిల్ చేస్తే ఆ మెయిల్కి 2 డేస్, 3 డేస్ ఆర్ 1 వీక్లో మీకు ఖచ్చితంగా రిప్లై వస్తుంది.
ఆ రిప్లైలో ఒకవేళ మీరు చూపించినటువంటి ఎవిడెన్స్ ఏదైతే ఉందో అది ప్రాపర్ వాల్యూడ్గా ఉంటే ఖచ్చితంగా డేవీ డేట్ని మరొక డేట్కి షిఫ్ట్ చేస్తారు. బట్ 90% ప్రాపర్గా లేకపోతే షిఫ్టింగ్ అనేది ఉండదు. కానీ ఇదే జాయినింగ్ ఆర్డర్ని అయితే మీరు కావాలి అని అనుకుంటే వాడు ఏదైతే డేట్ ఇస్తాడో ఆ డేట్ నుంచి మరొక 45 డేస్ పాటు ఎక్స్టెన్షన్ చేసుకోవచ్చు. ఈ ఎక్స్టెన్షను మీరు ఆల్రెడీ సర్వీస్లో ఉండి తొందరగా రిలీవింగ్ దొరకకపోయినా ఎక్స్టెన్షన్ చేసుకోవచ్చు. లేదు అని అనుకుంటే మీకు ఫ్యామిలీ మెంబర్స్ ఎవరో ఫాదర్కో మదర్కో బాగాలేదు, ప్యారలైజేషన్లో ఉన్నారు, మీ సపోర్ట్ కావాలి, లేదా మీ హెల్తే సరిగ్గా లేదు, లేదా మీకు ఏదైనా ఫ్యామిలీ ఇష్యూస్ ఏవైనా ఉన్నాయి, ఇలాంటి వేటినైనా మీరు ప్రాపర్ రీజన్ చూపించుకొని జాయినింగ్ డేట్ని మాత్రం వాడిచ్చినటువంటి లాస్ట్ డేట్ నుంచి మరొక 45 డేస్ ఎక్స్టెన్షన్ చేసుకోవడం పాసిబిలిటీ ఉంది. సో ఇప్పుడు ప్రమోషన్, ఫస్ట్ ప్రమోషన్ పాలసీ గురించి క్లారిటీగా మాట్లాడదాం. మొదటగా ఒకవేళ మీకు జాయినింగ్ ఆర్డర్, పర్టికులర్లీ జాయినింగ్ ఆర్డర్ కనుక మీకు ఎగ్జాంపుల్కి 8th మీ ఇంటికి జాయినింగ్ ఆర్డర్ వచ్చింది, మీరు నెక్స్ట్ డే కూడా జాయిన్ అయిపోవచ్చు. ఎందుకని అంటే అందులో ఏమని రాసుంటుంది అని అంటే ఎగ్జాంపుల్కి 30 డేస్ టైం ఇస్తాడు. ఎగ్జాంపుల్కి 7th ఆన్ బిఫోర్ అని అంటాడు. సో ఇక్కడ కాన్సెప్ట్ ఏంటంటే అంటే 8th మీకు జాయినింగ్ ఆర్డర్ వచ్చింది, అందు మీద ఏమని రాసుంటుంది అని అంటే ఆన్ బిఫోర్ 7th అని ఉంటుంది. అంటే 7th జాయిన్ అవ్వచ్చు, 7th నుంచి ముందుకొస్తే అంటే ఈ రోజు వరకు అంటే రేపటి నుంచి, ఎగ్జాంపుల్కి ఈరోజు 8th అయ్యిండు ఉంటే, జూలై 8th అయ్యిండు ఉంటే 9th జాయిన్ అయిపోవచ్చు. ఇలా 30 డేస్లో ఎప్పుడు జాయిన్ అయినా చాలామందికి ఒక డౌట్ ఉంటుంది. పర్టికులర్లీ జూలై 9th జాయిన్ అయితే ప్రమోషన్లో ఏమైనా చేంజ్ వస్తుందా, లేదా ఆగస్ట్ 7th జాయిన్ అయిన వాడికి ప్రమోషన్లో ఏమైనా డిఫరెన్స్ వస్తుందా అనేటువంటి. సో ఈ 30 డేస్లో ఎప్పుడు జాయిన్ అయినా సరే ప్రమోషన్ పాలసీ లిస్ట్లో ఒకేసారి అప్లికేబుల్ అవుతారు. అంటే ఎగ్జాంపుల్కి నేనేం మాట్లాడుతున్నానో జాగ్రత్తగా చూడండి, మీకు జూలై 8th లెటర్ వచ్చింది కానీ మీరు 9th కొంతమంది జాయిన్ అయ్యారు, 10th కొంతమంది జాయిన్ అయ్యారు, లాస్ట్ 7th జాయిన్ అయ్యారు, వీళ్ళందరికీ కూడా ప్రమోషన్ అనేటువంటిది ఒకే లిస్ట్లో అప్లికేబుల్ అవుతారు. కానీ వెయిటేజ్ దేన్ని బేస్ చేసుకొని తీస్తారు అనే దాని గురించి మాట్లాడే ముందు, ఒకవేళ 7th కాకుండా ఎగ్జాంపుల్కి మీరు ఒక సర్వీస్ పర్సన్ అయి ఉన్నారు, లేదా మీకు హెల్త్ ఇష్యూస్ ఉన్నాయి, మీ ఫ్యామిలీకి హెల్త్ ఇష్యూస్ ఉన్నాయి అని అనుకోండి, ఇలాంటి ఎవరైనా సరే మరొక 45 డేస్ ఎక్స్టెన్షన్ చేసుకోవచ్చు అఫీషియల్గా జాయినింగ్ ఆర్డర్ని. ఇప్పుడు జాగ్రత్తగా చూడండి, మీకు జూలై 8th రిలీజ్ అయినటువంటి కాల్ లెటరు జూలై 9th జాయిన్ అయినా డేట్ ఎక్స్టెన్షన్ డేట్ ఏదైతే లాస్ట్ డేట్ ఉందో అయిపోయిన తర్వాత ఎవరైతే ఎక్స్టెన్షన్ తీసుకున్నారో ఆ ఎక్స్టెన్షన్ తీసుకున్నవారు 45 డేస్ తర్వాత జాయిన్ అయినా ఒకేసారి వచ్చేటువంటి ప్రమోషన్ లిస్ట్లో మాత్రమే ఉంటారు. ముందు జాయిన్ అయిన వాళ్ళకి ముందు ప్రమోషను, లాస్ట్ జాయిన్ అయిన వాళ్ళకి లాస్ట్ ప్రమోషను అంటూ ఆర్డర్ ఏమీ ఉండదు. అంటే ఇక్కడ మీరు ఎప్పుడు జాయిన్ అయినా సరే ప్రమోషన్ లిస్ట్ మాత్రం సింగిల్ లిస్టే ఉంటుంది, ఫస్ట్ లిస్టు. అంటే ఇక్కడ కాన్సెప్ట్ ఏంటంటే కమాండ్ ఏదైతే ఉంటుందో సింగిల్ కమాండ్లో మెయిన్ యూనిట్స్కి అదర్ యూనిట్స్కి ఒకేసారి ఒక లిస్ట్ రిలీజ్ అవుద్ది. ఆ లిస్ట్ రిలీజ్ అయినప్పుడు ఆ లిస్ట్లో ఎలా మెరిట్ ఇస్తాడు అని అంటే, మనం ఏదైతే రిటన్ ఎగ్జామ్ పాస్ అయ్యామో ఈ రిటన్ ఎగ్జామ్ క్వాలిఫై అయినప్పుడు ఇండివిజువల్గా ట్రేడ్ వైజు ఏ ట్రేడ్లో మీరు సెలెక్ట్ అయ్యారో ఆ ట్రేడ్ వైజు ఇండివిజువల్గా మీకు మార్క్స్ స్కోర్ ఇచ్చాడు. ఎవరైతే ఏ ట్రేడ్లో అయినా సరే, ఎగ్జాంపుల్కి షిప్ రైడర్ అనేటువంటి ఒక ట్రేడ్ ఉంది, అలానే ఇంజిన్ ఫిట్టర్ అని ఒక ట్రేడ్ ఉంది, ఈ ఫస్ట్ లిస్ట్ రిలీజ్ చేసినప్పుడు ఇంజిన్ ఫిట్టర్లో ఎక్కడా కూడా 4 మ్యాన్కి వేకెన్సీ లేదు, అప్పుడు ఆ లిస్ట్లో 4 మ్యాన్కి ఇంజిన్ ఫిట్టర్కి ఏ విధమైనటువంటి ప్రమోషన్ లిస్ట్లోనూ నేమ్స్ ఉండవు. కానీ షిప్ రైడర్ అనేటువంటి దాంట్లో ఎగ్జాంపుల్కి 4 మ్యాన్ అనేటువంటి వేకెన్సీ పాజిబిలిటీ ఉంది. అప్పుడు 4 మ్యాన్కి వేకెన్సీ లిస్టు షిప్ రైడర్లో 2 పోస్టులు ఉంటే ఇద్దరు పేర్లు పిలుస్తారు. ఆ ఇద్దరు పేర్లు ఎవరై ఉంటారు అని అంటే,
షిప్ రైడర్ అనేటువంటి ఎగ్జామ్ రాసినప్పుడు ఎవరికైతే హయ్యెస్ట్ స్కోర్ వచ్చిందో ఆ స్కోర్లో ఫస్ట్ పర్సన్కి ఫస్ట్ లిస్ట్లో నేమ్ ఉంటుంది, సెకండ్ పర్సన్కి సెకండ్ లిస్ట్లో నేమ్ ఉంటుంది. అలా మీకు ఒకవేళ 5 పోస్టులు తీస్తే 5 ఉంటాయి. సేమ్ సిమిలర్గా ఎగ్జాంపుల్ ఎలక్ట్రానిక్స్ ఉంది అని అనుకుందాం, రాడార్ ఫిట్టర్, సోనార్ ఫిట్టర్, ఎలక్ట్రానిక్ ఫిట్టర్, ఇన్స్ట్రుమెంట్ ఫిట్టర్, ఇలా 4 రకాల ట్రేడ్లు ఉంటే ఈ 4 రకాల ట్రేడ్స్లోనూ కూడా ఇండివిజువల్గా మీకు ఏ ట్రేడ్కి ఆ ట్రేడ్ ప్రమోషన్ లిస్ట్ అనేది సపరేట్గా వస్తుంది. వచ్చినప్పుడు మొదటిసారి లిస్ట్ వచ్చినప్పుడు ఆ లిస్ట్లో వేకెన్సీస్ ఉంటే మాత్రమే నేమ్స్ వస్తాయి, ఒకటి ఇంపార్టెంట్ కండిషను. సెకండ్, ఆ లిస్ట్లో వచ్చినటువంటి నేమ్స్లో ఫస్ట్ నేమ్ ఎప్పుడు కూడా మీకు ఆ ట్రేడ్ ఎగ్జామ్ రాసినప్పుడు, అంటే రిటర్న్ ఎగ్జామ్ ఏదైతే మీరు ఎగ్జామ్ పాస్ అయ్యారో, ప్రస్తుతం ఎగ్జామ్ జాబ్ కోసం పాస్ అయినటువంటి ఎగ్జామ్ ఏదైతే ఉందో అందులో వచ్చినటువంటి టాప్ స్కోరర్ ఎవరైతే ఉంటారో వాళ్ళది ఫస్ట్ పేరు ఉంటుంది. అలాగే జాయినింగ్ ఆర్డర్ వరకు ఏదైతే ఇప్పుడు జాయిన్ అవుతున్నామో మెరిట్ లిస్ట్ ఎంతమంది జాయిన్ అయితే అంతమందికి కూడా ఒకవేళ అన్ని పోస్టులు అవైలబుల్గా ఉంటే ఇక్కడ వచ్చినటువంటి స్కోర్ను బట్టి మాత్రమే మొట్టమొదటి ప్రమోషన్ అనేది డిపెండ్ అయి ఉంటుంది. ఒకసారి ప్రమోషన్ వచ్చిన తర్వాత నెక్స్ట్ ప్రమోషన్స్ ఏవైతే ఉంటాయో నేను ఆల్రెడీ వీడియో చేశాను, ఆ వీడియో ప్రకారంగా మాత్రమే బేస్డ్ ఆన్ వేకెన్సీని బేస్ చేసుకొని మాత్రమే ప్రమోషన్ అనేది ఉంటుంది. అందుకని మీ అందరికీ మేము ఇచ్చేటువంటి సజెషన్ కానీ లేదంటే మరొకటి కానీ ఏంట్రా అంటే, సో ఎవరికో ముందు వచ్చేసింది జాయినింగ్ ఆర్డరు, ఎవరికో లేట్ వచ్చింది జాయినింగ్ ఆర్డరు అనేటువంటి కాన్సెప్ట్ ఏమీ ఉండదు. మీరు ఎప్పుడు జాయిన్ అయినా ఒక కమాండ్లో కమాండ్ అంతటికే కలిపి ఆ డేస్ వేరియేషన్స్తో ఒక లిస్ట్ రిలీజ్ అవుద్ది. ఆ లిస్ట్లో మీ పేరు ఉండాలి అని అంటే ఫస్ట్ పేరు ఉండాలా, సెకండ్ పేరు ఉండాలా, థర్డ్ పేరు ఉండాలా అనేది బేస్డ్ ఆన్ రిటన్ ఎగ్జామ్ యొక్క స్కోర్ను బట్టి డిపెండ్ అయి ఉంటుంది. ఇది మేజర్గా గుర్తుపెట్టుకోండి. అయితే కొంతమంది, సార్ లెటర్ వచ్చిన వెంటనే నెక్స్ట్ డే జాయిన్ అయితే అంటే ఏ యూజు ఉండదా, అంటే లాస్ట్లో జాయిన్ అయినా ఫస్ట్ జాయిన్ అయినా ఒక్కటేనా అని ఎవరికైనా డౌట్స్ ఉంటాయి, వాళ్ళకి ప్రమోషన్స్ తప్ప మిగతా వాటిలో చాలా బెనిఫిట్స్ ఉంటాయి. ఒకటి, నెక్స్ట్ డే నుంచే శాలరీ కౌంట్ అవుద్ది, ఇది ఒక ఫస్ట్. ఇంక్రిమెంట్స్ అని ఉంటాయి, సర్వీస్ బేస్డ్ ఇంక్రిమెంట్స్. ఇంక్రిమెంట్స్ అనేది మనం ఏదైతే జాయిన్ అయ్యామో అక్కడి నుంచి పర్టికులర్ డ్యూరేషన్ ఉంటుందో, ఆ డ్యూరేషన్ కంప్లీట్ అవ్వగానే మనకి ఇంక్రిమెంట్స్ అనేవి ఎర్లీగా వస్తాయి. మూడోది, మనం ఏమైనా ఒక క్వార్టర్స్కి అప్లై చేస్తే ఆ క్వార్టర్స్లో ఒక టోకెన్ నెంబర్ ఇస్తారు, ఆ టోకెన్ నెంబర్ ఏదైతే ఉంటుందో అది ముందు అప్లై చేసిన వాళ్ళకి ఫస్ట్ వస్తుంది, ఆ తర్వాత అప్లై చేసిన వాళ్ళకి తర్వాత వస్తుంది. ఇలా కొన్ని అడ్వాంటేజెస్ ఫస్ట్ జాయిన్ అయిన వాళ్ళకి ఉంటాయి. అయితే మేజర్ ప్రమోషన్ పాలసీస్ ఏవైతే ఉంటాయో ఇవి మేజర్గా గుర్తుపెట్టుకోవాల్సింది. ఒకటి, మీ ట్రేడ్లో వేకెన్సీ ఖచ్చితంగా ఉండాలి. ఈ లిస్ట్లో లేకపోతే నెక్స్ట్ లిస్ట్లో అయినా సరే, నెక్స్ట్ లిస్ట్లో అంటే ఎగ్జాంపుల్ ఇందాక చెప్పినట్టు ఇంజిన్ ఫిట్టర్లో ఈ ట్రిప్లో లేవు, నెక్స్ట్ టైం ఇంజిన్ ఫిట్టర్లో మళ్ళీ ఇంకో లిస్ట్ రిలీజ్ చేస్తే అప్పుడు కూడా అది మొదటిదే అవుతుంది. ఆ మొదటిది అయినప్పుడు ఖచ్చితంగా ఏమవుద్ది అని అంటే బేస్ చేసుకొని మీకు రిటర్న్ ఎగ్జామ్లో ఉన్నటువంటి స్కోర్ని బేస్ చేసుకొని మాత్రమే మొదటి ప్రమోషన్ ఆధారపడి ఉంటుంది. కాబట్టి మీరు జాయిన్ అయ్యేటప్పుడు కేర్ఫుల్గా జాయిన్ అవ్వండి, చూసుకొని మీ అడ్వాంటేజ్లు డిసడ్వాంటేజ్లు చూసుకొని ఆల్రెడీ వర్కింగ్లో ఉండుంటే కనుక యాజ్ కంపేర్డ్ టు ప్రజెంట్ వర్క్ చేస్తున్న దాంతో పోలిస్తే దీని గురించి మీరే డిసైడ్ అయ్యి నిర్ణయించుకోండి. సో ఇది ఫస్ట్ ప్రమోషన్ కోసం. థ్యాంక్ యూ. ఏమైనా డౌట్స్ ఉంటే సో దీంట్లో కామెంట్స్